阿婆，真久無影。 𠊎這站攏在照顧𠊎丈夫，佢上擺噭攏吵攏無講。前幾日正來尋知音。 愛請阿公好好歇睏，正會較緊好。 佢較固執，攏感覺自家身體好真緊。 阿公這站心情真好哦，上回聽佢講，真煩著結婚啊。 無毋著，總算等著這日。 就好欸，恭喜！ 勞力，另外有一件事情想討請教。𠊎在屋下整理一下，一兜攏係屋下底賰个藥，請問愛送到哪位回收？ 阿婆，你屋下有夾鏈袋無？先共瓶裝个藥一粒一粒包起來，連同散裝个藥歸下裝入夾鏈袋，包含藥水嘛會用装入去。 藥水嘛愛裝入去哦？ 你毋使擔心，會用在夾鏈袋內底，囥屋下用過出鏽个紙，抑係泡過个茶米、咖啡泡及藥水。愛記得，瓶裝藥个塑膠殼莫用囥囉，歸下个藥攏愛共包裝包埋，囥入夾鏈袋。 恁，這个夾鏈袋討寄到哪位咧？ 會用交得垃圾車回收，燒埋就好。阿婆，請問也有麼个問題無？ 無啊，恁，𠊎就知仰子做藥品回收啊。 整屋下了後，若有哪位無清楚，記得愛過打電話來問哦。 好，勞力你。